कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण कृष्ण हरे राम हरे कृष्ण कृष्ण हरे राम हरे कृष्ण अंडी अंदरिकी సో ఈరోజు 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 10వ అధ్యాయాన్ని చూడబోతున్నాము. సో हरे कृष्णा. सूर्य कुमार माता जी, हरे कृष्णा. हाँ प्रभु जी. శ్లోక ఇవాళ ప్రార్థన చదువుతారు కదా మీరు? శ్రీదేవి మాతాజీ వచ్చారు. ఓకే మాత, నిన్న మాత చదివారు. చదవమంటే చదువుతాను. చదవండి మాత. హరే కృష్ణ. సో మొదటిగా ప్రార్థన. శ్రీ గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్త వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. మంగళాచరణం. వందేహం శ్రీ గురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం హరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశా గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. మహామంత్రం. పంచతత్వ మంత్రం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. మహామంత్రం. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. జయ రాధా మాధవ కుంజ విహారీ జయ రాధా మాధవ కుంజ విహారీ జయ గోపీజన వల్లభ गिरिवरधारी गोपीजन वल्लभ गिरिवरधारी
యశోదనందన ప్రజజన రంజన యశోదనందన ప్రజజన రంజన యమునా తీర వనచారి జయ యమునా తీర వనచారి జయ యమునా తీర వనచారి జయ యమునా తీర వనచారి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 10వ అధ్యాయాన్ని చూడబోతున్నాము. సో దానికి ముందుగా నిన్న చూసినటువంటి ఆ 9వ అధ్యాయము, దాన్నే రాజవిద్య రాజగుహ్య యోగము అని పిలుస్తాము. ఆ 9వ అధ్యాయమైనటువంటి రాజ విద్య రాజగుహ్య యోగంలో ఆ కృష్ణ భగవానులు తానే భగవంతుడిని అని, సృష్టి స్థితి లయకారుడుని అని, అన్నింటి విస్తరించి ఉన్నటువంటి ఆ పరమాత్ముని గురించి, ఆయనని పొందేటువంటి విధానము గురించి తెలియజేయడం జరిగింది. ఆ విధానమే, ఆయన్ని పొందేటువంటి విధానం ఏదైతే ఉందో అదే పవిత్రమైనటువంటి జ్ఞానము అని చెప్పడం జరిగింది. అదే విద్యలలో ఉత్తమమైనది, అతి నిగూఢమైనది అని, ఈ బ్రహ్మ విద్య జీవుని మోక్ష రహస్యాన్ని గురించి తెలియచేస్తుంది అని కూడా ఆ కృష్ణ భగవానుల వారు నిన్నటి అధ్యాయంలో మనకు తెలియచేశారు. అలాగే భగవంతుని యొక్క, ఆ దేవాది దేవుడైనటువంటి ఆ పరమాత్ముని యొక్క ఆధ్వర్యంలోనే సమస్త చర అచర సృష్టి జనిస్తుంది అని, కల్పాంతంలో అంటే ఆ బ్రహ్మదేవుని యొక్క పగటి సమయము పూర్తి కాగానే ఆయనలో లీనమై, మళ్ళీ ఆ రాత్రి పూర్తి అయి పగలు వచ్చినప్పుడు, అంటే కల్ప ప్రారంభంలో మరలా సృష్టించబడుతుంది అని ఆ కృష్ణ భగవానుల వారు తెలియచేయడం జరిగింది. అలాగే ఈ జగత్తుకు తండ్రి, పూర్వుడు, కర్మఫల ప్రదాత కూడా ఆయనే అని, అలాగే ప్రణవనాదము అని, వేదాలు వేద విద్యల ద్వారా వేదాల ద్వారా తెలుసుకోదగినటువంటి వాడు కూడా ఆ కృష్ణ భగవానుల వారే అని తెలియచేయడం జరిగింది. అదేవిధంగా ఇంకా చెప్తున్నారు, ఆయన సర్వాన్ని భరించేటువంటి వాడు అని ఆయనే. అలాగే ఆశ్రయము, ఈ జీవులన్నిటికీ కూడా ఆశ్రయాన్ని ఇచ్చేటువంటి వాడు, బీజము, శరణు నొసగేటువంటి వాడు, ఈ సాక్షి విషయాలన్నింటికీ కూడా సాక్షిభూతంగా ఉండేటువంటి వాడు, సత్స్వరూపుడు అంటే శాశ్వతంగా ఉండేటువంటి వాడు ఆయనే అని, అమృతుడు తానే అని ఆ కృష్ణ భగవానుల వారు తెలియజేయడం జరిగింది. అలాగే మూఢులు ఆయన తత్వాన్ని తెలియక వ్యర్థమైనటువంటి ఆశలతోనూ నిష్ప్రయోజనమైనటువంటి కర్మలతో నశిస్తున్నారు అని తెలియచేశారు. సజ్జనులు ఆయనని సదా కీర్తిస్తూ భక్తితో ఆరాధిస్తూ ఉన్నారు అని చెప్పడం జరిగింది. అలాగే అనన్య చింతనతో ఆయనను ఉపాసించేటువంటి వారు, వారి యొక్క యోగక్షేమాలను ఆయనే వహిస్తాను అని కూడా తెలియచేశారు. తన భక్తుల యొక్క అవసరాలన్నింటినీ కూడా, వారికి ఉన్నటువంటి వాటిని సంరక్షిస్తాను అని, వారికి ఏవైతే కావాలో వాటన్నింటినీ కూడా సమకూర్చి పెడతాను అని ఆ కృష్ణ భగవానుల వారు తెలియచేయడం జరిగింది. అలాగే అన్య దేవతలను ఆరాధించేవారు కూడా ఆయననే ఆరాధిస్తూ ఉన్నారు అని, ఆయన వసికేటువంటి ఆ కామ్యార్థాలను ఆయా దేవతల ద్వారా పొందుతున్నారు అని కృష్ణ భగవానుల వారు తెలియజేశారు. అదేవిధంగా ఆయనని కొలిచేటువంటి వారు ఆయన దగ్గరికి ఆయననే పొందుతారు అని చెప్పారు. ఎవరైతే పవిత్రమైనటువంటి హృదయంతో ఆ దేవదేవుడికి పత్రం కానీ, పుష్పం కానీ, ఫలం కానీ, లేదా జలము ఏది సమర్పించినా దానిని సంతోషంగా స్వీకరిస్తాను అని, ఆయన తృప్తి పడతాను అని ఆ కృష్ణ భగవానులు వారు చెప్పడం జరిగింది. అదేవిధంగా ఏ పని చేసినా ఆ కర్మఫలం భగవంతునికి సమర్పిస్తే ఆ చేసేటువంటి పనుల యొక్క బంధనముల నుండి విముక్తులవుతారు అని చెప్పారు. అలాగే భగవంతుని ఆరాధించే ఎటువంటి భక్తుడు అయినా, ఏ విధంగా ఉన్నా, ఎటువంటి వాడు అయినా, ఎటువంటి జన్మ తీసుకున్నా, ఏ
ఈ జీవులు అంటే ఏ జాతులలో పుట్టినా వారందరినీ కూడా ఆ భగవంతుడు కాపాడుతాను అని చెప్పారు. కాబట్టి ఆ భగవంతుడి యందు మనసును లగ్నం చేసి ఆయనకి భక్తుడు అయి ఆయనని ఆరాధించి ఆయనని శరణుజొచ్చేటువంటి వారు ఖచ్చితంగా ఆ భగవంతుడిని పొందుతారు అని ఆయన తెలియచేయడం జరిగింది. నిన్నటి అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము, దానినే పరమ గుహ్య జ్ఞానము అని కూడా పిలవడం జరిగింది. సో ఇక ఈరోజు మనము చూడబోయేటువంటి 10వ అధ్యాయము, దీన్నే భగవద్విభూతి యోగము అని చెప్తాము. శ్రీకృష్ణ. హరే కృష్ణ ప్రభు, కనిపిస్తుంది కదా స్క్రీన్? వచ్చింది ప్రభు. సో ఈరోజు మనము 10వ అధ్యాయము అయినటువంటి ఆ భగవద్విభూతి యోగము అనేటువంటి ఈ అధ్యాయాన్ని మనము చూడబోతున్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకాన్ని కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. సో శ్రీ భగవానులు ఈ విధంగా పలుకుతున్నారు. మహాబాహువులు గల ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమైన మిత్రుడవు అగుట చేత ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానమును నీ హితము కొరకు నేను తెలుపుతాను. సో ఇక్కడ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో తన యొక్క గొప్పతనాన్ని గుర్తు చేస్తూ, మహాబాహువులు కలిగినటువంటి వాడా ఓ అర్జున అని ఆయన్ని సంబోధిస్తూ, నా మాటలు మళ్ళీ విను. ఇక్కడ చూడండి, ప్రతిసారి కూడా వింటున్నావా, విను అని ఆయన్ని మేల్కొల్పుతూ ఈ విషయాలను కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తున్నారు. నీవు నాకు మిత్రుడవు అగుట చేత ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానమును నీ హితము కొరకు తెలుపుతాను, నీవు విను అర్జున అంటూ ఆ అర్జునుడికి కృష్ణ భగవానుల వారు మరికొంత ఉత్తమమైనటువంటి జ్ఞానాన్ని ఈ అధ్యాయంలో తెలియచేస్తూ ఉన్నారు. సో ఇంతకు ముందు కూడా మనం భగవానుడు అనేటువంటి పదానికి అర్థాన్ని చెప్పుకున్నాము. ఆ పరాశుర ముని ద్వారా చెప్పబడినటువంటిది ఏంటంటే, సంపూర్ణమైనటువంటి 6 విభూతులను కలిగి ఉన్నవాడు భగవానుడు. అదే సంపూర్ణమైనటువంటి బలము, సంపూర్ణమైన యశస్సు, సంపూర్ణ ఐశ్వర్యము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణ సౌందర్యము, సంపూర్ణమైనటువంటి బలము, అలాగే ఆ సంపూర్ణమైనటువంటి వైరాగ్యాన్ని ఎవరైతే కలిగి ఉంటారో ఆ 6 విభూతులను కలిగి ఉన్నటువంటి వాడు భగవానుడు అని చెప్పాం. సో కనుక ఇక్కడ ఆ భగవంతుడి యొక్క లీలలు, విభూతులను అంటే ఆయన యొక్క గొప్పతనాలు, ఆయన యొక్క పాస్ట్ టైమ్స్ గురించి ఇక్కడ ఆయన చెప్తాను అంటున్నారు. సో ఆయన ఈ సృష్టిలో ఏ ఏ విధాలలో ఉన్నారు కొంత నిన్నటి అధ్యాయంలో తెలియజేశారు. అదేవిధంగా ఈ అధ్యాయంలో మరికొన్ని ఆయన యొక్క విభూతులను గురించి చెప్తూ ఉన్నారు. ఎందుకంటే మనిషి ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటే అంత ఎక్కువగా భక్తిలో స్థిరుడవుతాడు. ఆయన యొక్క లీలలు తెలుసుకోవడం ద్వారా ఆయన పైన మనకి ప్రేమ పెరిగి, అంటే ఆయన పైన ఎప్పుడూ కూడా నిర్మలంగా ఆయన వైపు ఉండి ఆయన పైన శ్రద్ధ కలిగి ఆ విభూతులను వినడం ద్వారా ఎంతో ఇంకా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. సో అందుకే ఆయన గురించి ఎంత ఎక్కువగా వింటే అంత ఎక్కువగా భక్తి తత్వంలో పురోభివృద్ధి చెందడం జరుగుతూ ఉంటుంది. ఆయన ఇంకా చెప్తున్నారు, నమే విదు సుర గణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. సో ఆయన చెప్తున్నారు ఇక్కడ, దేవతలకు గాని మహర్షులకు గాని నా
పుట్టుక వైభవము తెలియదు. ఆయన యొక్క గొప్పతనం కానీ, ఆయన యొక్క పుట్టుక కానీ, ఆ దేవతలకు కానీ, మహర్షులకు కానీ తెలియదు అని చెప్తున్నారు. ఎందుకనగా దేవతలకు, మహర్షులకు ఆయనే మూలము. ఆ దేవతలు, మహర్షులు వారందరూ కూడా ఆయన ద్వారానే వచ్చినటువంటి వారు కనుక ఆయన గురించి ఆయన యొక్క పుట్టుక గాని, ఆయన యొక్క గొప్పతనాల గురించి, ఆయన యొక్క వైభవం గాని ఆ దేవతలకు, మహర్షులకు కూడా తెలియదు. వారు కూడా ఆ భగవంతుని విషయంలో వారు మోహానికి గురి కావడము జరుగుతూ ఉంది అని చెప్తారు. సో బ్రహ్మ సంహితలో ఇంతకుముందు చెప్పబడినట్లుగా ఆ కృష్ణ భగవానులే వారే దేవాది దేవుడు, అతని కంటే గొప్పవాడు ఎవడూ లేరు అని, ఆయనే సర్వ కారణ కారకుడు అని చెప్పడం జరిగింది. ఆయనే సమస్త దేవతలకు, మహర్షులకు కారణమని ఆ భగవానుడు ఇక్కడ చెప్తూ ఉన్నారు ఈ శ్లోకం. అందుకే ఇక్కడ ఒకసారి ఆ కృష్ణ భగవానుల వారు ద్వాపర యుగంలో ఆ బృందావనంలో ఆ గోవులను కాస్తూ ఆ లీలలను ప్రదర్శిస్తూ ఉన్నప్పుడు బ్రహ్మకి ఒక సందేహం కలిగిందట. ఆ వచ్చిన వాడు సాక్షాత్తు కృష్ణ భగవానుల వారేనా లేదా మాయావాది వేరేవాడా అనేటువంటి ఒక భ్రమలో ఒక క్షణం ఆయన కాలం పాటు భ్రమకు గురయ్యి ఆయన కాసేటువంటి ఆ గోవులను, ఆయనతో ఉండేటువంటి గోపబాలులను వారందరినీ కూడా దొంగిలించి ఒక గుహలో దాచిపెడతారు అని చెప్పి ఇది గమనించినటువంటి కృష్ణ భగవానుల వారు ఆ మొత్తంగా తానే వ్యాపించి, అంటే అన్ని గోవులుగాను ఆ గోపబాలురుగాను ఉండి ఆ విధంగా మరలా బృందావనం ఇంటికి వెళ్ళడం జరిగింది సాయంత్రం. ఆ విధంగా రోజు జరుగుతూ ఉంటే ఆ బృందావనంలో ఉండేటువంటి వారందరూ కూడా ఆ గోవులను, వారి పిల్లల్ని చాలా సంతోషంగా స్వీకరిస్తూ ఉంటారు. ఎందుకంటే భగవంతుడే వచ్చారు కాబట్టి. కాకపోతే వారి పిల్లలే అనుకుంటూ ఆ విధంగా ఉన్నారు. ఆ వెంటనే ఆ వేమర్పాటు నుంచి బయటకు వచ్చినటువంటి బ్రహ్మ ఏం జరుగుతుందో అనేటువంటి గమనించినట్లయితే అది మన కాలం ప్రకారం 1 సంవత్సర కాలం పాటు జరిగింది అని చెప్తారు. సో బ్రహ్మ చూసేటప్పుడు మరలా యథావిధిగానే ఆ గోవులు, గోపబాలుర్లు అందరూ కూడా ఆ బృందావనంలో అక్కడ అడవులలో అందరూ కలిసి ఉన్నట్టుగా చూస్తాడు. మరి తాను దాచిపెట్టినవన్నీ కూడా ఉన్నాయా లేదు అని చూస్తే ఆ గుహలో అవన్నీ కూడా ఉన్నాయట. సో అప్పుడు ఆయన ఆ కృష్ణ భగవాను యొక్క తత్వాన్ని తెలుసుకుని ఆ బ్రహ్మ కృష్ణుణ్ణి వేడుకొని తప్పు మన్నించమని వేడుకున్నారని చెప్పారు. అదేవిధంగా ఇంద్రుడు కూడా ఆ మాయలో ఆయన యొక్క భ్రమలో పడిపోయారు అని చెప్తారు. అందుకనే ఆ నందమహారాజు వాళ్ళు ఆ ఇంద్రుడు పూజ వదిలేసి గోవర్ధనగిరికి పూజలు చేస్తూ ఉంటే అప్పుడు ఇంద్రుడికి కోపం వచ్చి నన్ను వదిలేసి దేనికో పూజ చేస్తారా, ఆ బాలుడు చెప్పిన మాటలు విని అని చెప్పేసి ఆయన ఏకధాటిగా వర్షాన్ని, ఆ వరుణదేవుడిని పిలిచి వర్షాలు కురిపించడము చేస్తూ ఉంటే ఆ కృష్ణ భగవానుల వారు మనం సాధారణంగా చిటికన వేలు ఏ పనులు చేయడానికి కూడా దీన్ని ఎక్కువగా ఉపయోగించాం. అటువంటి చిటికన వేలుతో ఆయన అంటే సర్వ సంపూర్ణమైనటువంటి బలాన్ని కలిగి ఉన్నటువంటి వాడు కనుకనే ఆయన తన యొక్క చిటికన వేలుతో ఆ గోవర్ధన పర్వతాన్ని ఎత్తి వారు అక్కడ ఉండేటువంటి వారందరినీ కూడా ఆ వర్షం బారి నుండి కాపాడడం జరిగిందని చెప్తారు. తద్వారా ఇంద్రుడు కూడా తాను చేసినటువంటి ఆ తప్పు తెలుసుకొని ఆయనకు వచ్చి వేడుకుంటారు అని చెప్తారు. సో ఆ విధంగా దేవతలు కూడా ఆయన అంటే ఆ భగవంతుడి యొక్క లీలలను అర్థం చేసుకోలేరు, వారు కూడా ఆయన్ని అవగాహన చేసుకోలేకుండా పోతున్నారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన యో మామ జమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ స మర్త్యేషు సర్వపాపై ప్రముచ్యతే. నన్ను జన్మరహితుడను, అనాదిని అని, సర్వలోక మహేశ్వరుడును అని తెలుసుకున్నవారు మోహమునకు గురికారు మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు అని చెప్తున్నారు. ఆ భగవంతుణ్ణి ఆయనే జన్మరహితుడు అని, ఎప్పటికీ జన్మ మరణాలకు అతీతుడు అని, అనాదిగా ఉన్నాడు, ఈ లోకం నుండి మొదటి నుంచి ఉన్నవాడు ఆయనే అని, ఈ లోకాల అన్నింటికీ కూడా భరించేటువంటి వాడు ఆయనే అని ఎవరైతే తెలుసుకుంటారో అటువంటి వారు మోహానికి గురికారు అని, వారు ఈ సమస్త కర్మల నుండి, భవబంధనాల నుండి, పాపముల నుండి విముక్తి చేయబడతారు అని ఆయన చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు మహర్షయ సప్త పూర్వే చత్వారో మనవస్తతా మద్భావ మానసజాత
ఏషాం లోక ఇమా ప్రజాః. సో ఆయన చెప్తున్నారు ఇక్కడ, సప్త ఋషులు, వారి పూర్వము సనక సనందనాదులైన నలుగురు మహర్షులు, 14 మంది మనవులు నా మానసము నుండే ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు అని చెప్తూ ఉంటారు. ఇక్కడ సాధారణంగా ఈ అన్ని లోకాలలో ఉండేటువంటి జనులందరూ కూడా ఈ 25 మంది మహర్షులు ఎవరైతే ఉన్నారో వారి ద్వారానే ఈ సమస్త లోకాలలో ఉండేటువంటి అన్ని లోకాలలో ఉండేటువంటి జీవులందరూ కూడా వచ్చారు అని చెప్తూ ఉంటారు. ఇక ఆ భగవంతుడి యొక్క విశ్వజనుల వంశ క్రమాన్ని, అంటే సృష్టి ప్రారంభం నుండి జనులందరూ కూడా ఏ విధంగా వచ్చారు అనేటువంటి ఆ భావాన్ని ఈ శ్లోకం ద్వారా సారాంశాన్ని, ఆయన విశ్వజనుల యొక్క సంక్రమం ఏ విధంగా జరిగింది అనేటువంటి విషయాన్ని ఈ శ్లోకం ద్వారా కృష్ణ భగవానుల వారు మనకి తెలియచేస్తున్నారు. అదేవిధంగా ఆ దేవదేవుని యొక్క శక్తి నుండి జన్మించినటువంటి మూలదేవుడు, అంటే మనం సృష్టికర్తగా భావించేటువంటి ఆ మూలజీవుడు బ్రహ్మదేవుడు ఆయన నుండే ఉద్భవించారు అని చెప్తాడు. అతడే హిరణ్య గర్భుడు అని తెలియబడతాడు. అంటే బ్రహ్మ నుండి, ఆ తర్వాత ఆ బ్రహ్మ నుండి సప్త ఋషులు, అంటే 7 మహర్షులు ఆయన నుండి వచ్చారని, ఆయనకు ఆ మహర్షుల కంటే 7 ఆ సప్త ఋషుల కంటే కూడా ముందుగా సనక సనందన సనాతనుడు సనత్ కుమారుడు అనేటువంటి 4 మహర్షులు కూడా ఆయన నుండే వచ్చారు అని, ఆ తర్వాత 14 మంది మనువులు ప్రకటితమయ్యారని, ఆ 14 తర్వాత ఈ 4 18 ప్లస్ ఆ సప్త ఋషులు 7 మొత్తము కలిపి ఈ 25 మహర్షులే ఎవరైతే ఉన్నారో వారే ఈ విశ్వంలో ఉండేటువంటి సకల జీవులకు ప్రజాపతులుగా, అన్ని లోకాలలో ఉండేటువంటి వారు వీరి నుండే ఉద్భవించారు అని చెప్పడం జరుగుతుంటుంది. ఈ అన్ని లోకాలలో ఉండేటువంటి జనులందరూ కూడా వారి నుండే, మనవు అని చెప్తాం కదా, మనవు నుండే కదా మానవులు వీళ్ళందరూ వచ్చారని చెప్తూ ఉంటాం. సో కాబట్టి సకల జీవులన్నీ కూడా ఆయన నుండే, వారి నుండే వచ్చారు. కాబట్టి వీటన్నింటికీ కూడా మూలము ఎవరు అంటే ఈ విశ్వజనులు, ఈ విశ్వంలో ఉండేటువంటి జనుల యొక్క సంక్రమ విధానాన్ని ఈ శ్లోకం ద్వారా కృష్ణ భగవానుల వారు మనకి తెలియచేస్తున్నారు. ఇంకా తెలియచేస్తున్నారు ఆయన, ఏతాం విభూతిం యోగం చ మమ యో వేతి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగము ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అనుకుంటూ ఆ కృష్ణ భగవానుల వారు ఆయన యొక్క ఆ తత్వం గురించి, ఆయన యొక్క మహిమలను, ఆయన యొక్క దివ్య శక్తులను ఎవరైతే యథార్థంగా తెలుసుకుంటారో ఆ తెలుసుకున్నటువంటి వారు నిశ్చలమైనటువంటి ఆ భక్తి యోగము ద్వారా ఆ భగవంతునిలో సంపూర్ణంగా లీనమైపోతారు అని ఆ ఆధ్యాత్మికం యొక్క పరిపూర్ణత్వాన్ని తెలియచేస్తున్నారు. ఆ ఆధ్యాత్మిక పూర్ణత్వమే అత్యున్నత శిఖరము అని, ఆ భగవద్విజ్ఞానము అని తెలియచేస్తూ ఉన్నారు. ఇక ఈ అధ్యాయంలో ఉండేటువంటి 8, 9, 10, 11 శ్లోకాలు ఏవైతే ఉన్నాయో ఈ శ్లోకాలని ఆ భగవద్గీత యొక్క మొత్తం భగవద్గీత యొక్క సారాంశము అని చెప్తుంటారు. శతశ్లోకే భగవద్గీత అని చెప్పబడుతుంది. ఈ దశమాధ్యాయంలో ఉండేటువంటి 8వ శ్లోకము నుండి 11వ శ్లోకం వరకు ఉండేటువంటి ఈ 4 శ్లోకాలు కూడా ఇక్కడ చెప్తున్నారు. సో 4లో మొదటి శ్లోకమైనటువంటి 8వ శ్లోకం ఏదైతే ఉందో అది ఆ కృష్ణ భగవానుల వారి యొక్క ఐశ్వర్యములను గురించి, ఆయన యొక్క విభూతులను గురించి, ఆయన యొక్క గొప్పలు అంటే ఆ యొక్క మహత్వాలను గురించి తెలుసుకోవడం ద్వారా ఎటువంటి ఫలితాలు కలుగుతాయి అనేటువంటిది చెప్తూ ఉన్నారు. ఇంతకు ముందు శ్లోకంలో కూడా ఆయన చెప్తున్నారు. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే
ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తున్నారు అని తెలియచేస్తున్నారు. అంటే ఆ భగవంతుడి యొక్క ఐశ్వర్యాలను ఎవరైతే తెలుసుకుంటారో వారు, అటువంటి జ్ఞానులు ఆ భగవంతుడిని అత్యంత భక్తి విశ్వాసాలతో ఆయన్ని ఆరాధిస్తారు అని చెప్తున్నారు. ఏమని? ఆయన యొక్క విభూతులను తెలుసుకున్నటువంటి వారు. ఏంటి ఆ విభూతులు అంటే, ఈ సమస్త సృష్టి మూల ఉత్పత్తి ఆయనే అని, ఈ మొత్తము ఉత్పత్తికి మూల స్థానము ఆయనే అని, ఆయన వల్లనే సమస్తము నడుస్తూ ఉన్నది అని ఎవరైతే అర్థం చేసుకోగలుగుతున్నారో అటువంటి జ్ఞానులు ఆ భగవంతుణ్ణి అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని, అంటే ఆ భక్తి తత్వంలో ఉంటారు అని, అన్నిటికీ కూడాను భౌతికమైన ఆధ్యాత్మికమైన జగత్తులు రెండింటిలోనూ ఆ కృష్ణ భగవానుడే, అంటే ఈ రెండింటికి కూడా, రెండింటిలో ఉన్నటువంటి సమస్తానికి కూడా మూలము ఆ కృష్ణుడే అని ఎవరైతే అర్థం చేసుకుంటారో వారు ఆయనని అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మరి అలా ఆరాధించడము ద్వారా శుద్ధ భక్తి కలుగుతూ ఉంటుంది. అది ఆ శుద్ధ భక్తిని ఇక్కడ తెలియచేస్తున్నారు ఆయన. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత చ మాం నిత్యం తుష్యంతి చ రమంతి చ. సో ఆయన చెప్తున్నారు, శుద్ధ భక్తులు మనసుని ఆ భగవంతుడి యందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో ఆ భగవంతునికి అర్పించి ఎల్లప్పుడూ ఆ భగవంతుడి యందే సంతుష్టులై ఉంటారు అని చెప్తున్నారు. ఆయన చెప్తున్నారు ఇక్కడ, శుద్ధ భక్తులు మనసు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు అని చెప్తున్నారు. సో కాబట్టి ఆయనని అవగాహనం చేసుకోవడం ద్వారా ఆ శుద్ధ భక్తితో మనసంతా కూడా ఆ భగవంతుడి యందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో ఆ భగవంతుడికి అర్పించి ఆయన యందే సంతుష్టులై ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆ భగవంతుడి గురించి ఒకరికొకరు తెలుపుకుంటూ, ఒక భక్తుడు ఆయన యొక్క తెలిసినటువంటి ఆ భగవద్ లీలల గురించి ఇంకొక భక్తునికి తెలియజేసుకుంటూ ఆ వైభవాలను గురించి, ఆ భగవంతుడి యొక్క వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తున్నారు. సో కాబట్టి ఆ భగవంతుడి యొక్క భక్తుడికి ఎప్పుడు కూడా తన యొక్క భగవంతుని యొక్క లీలలు, భగవంతుడి యొక్క ఆ ఐశ్వర్యాలను వింటూ ఉన్నట్లయితే ఎంతో ఆనందంగాను, ఎంతో సంతృప్తికరంగాను ఉంటుంది అని చెప్తారు. పరమ ఆనందాన్ని అనుభవిస్తారు అని చెప్తారు. సో కాబట్టి అది శుద్ధ భక్తి. మనస్సుని ఆ భగవంతుడి యందే లగ్నం చేసి శరణాగతి పొంది ఎల్లప్పుడూ కూడా సంతృప్తంగా ఉన్నట్లయితే వారు చాలా పరమ ఆనందాన్ని పొందుతూ, ఒక భక్తుడు మరొక భక్తుడికి ఆ దివ్య లీలలు, ఆ భగవంతుని లీలలు తెలియచేస్తూ ఆనందమైనటువంటి జీవితాన్ని గడుపుతూ ఉంటుంటారు అని చెప్తున్నారు. మరి అలా ఆ శుద్ధ భక్తిని చేయడానికి మరి ఎవరికి కృష్ణ భగవానుల వారు తెలివితేటలు ఇస్తారు అనేటువంటి ఈ అంశాన్ని ఈ 3వ శ్లోకంలో తెలియచేస్తున్నారు. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. సో ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగమును ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు అని చెప్తున్నారు. అంటే తనని చేరడానికి ఎవరికి ఆ అవకాశం లభిస్తుంది అనేటువంటి దానిలో ఇక్కడ ఆయన చెప్తున్నారు, ప్రేమపూర్వక భక్తితో సదా ఆ భగవంతుణ్ణి సేవించేటువంటి వాళ్ళకి ఆయన బుద్ధి యోగాన్ని ప్రసాదిస్తాను అని చెప్తున్నారు. దాని ద్వారా, ఆ బుద్ధి యోగము ద్వారా వారు ఆ భగవంతుణ్ణి చేరుకుంటారు అని చెప్తున్నారు. సో ఇంతకు ముందు మనకి ఆయన కృష్ణ భగవానుల వారు 2వ అధ్యాయంలో బుద్ధి యోగ పద్ధతి ద్వారా ఉపదేశం చేస్తాను అని
కృష్ణ భగవానుల వారు అర్జునుడికి చెప్పడం జరిగింది. ఇప్పుడు ఆ బుద్ధి యోగము వివరించబడింది. కృష్ణ భక్తి భావనలో పనిచేయడమే బుద్ధి యోగము. అంటే ఇక్కడ ఎప్పుడు ఆ భగవంతుడి యొక్క భక్తి భావనలో పనిచేస్తూ ఉండడమే బుద్ధి యోగము అని చెప్తారు. సో ఆ బుద్ధి యోగము ద్వారా, అంటే కృష్ణ భక్తి భావనలో పనిచేయడము ద్వారా ఆ భగవంతుణ్ణి చేరుకోవచ్చు అని చెప్తున్నారు. అలాగే ఆ భక్తుల యొక్క సాంగత్యము, అలాగే ప్రామాణికమైనటువంటి గురువు యొక్క సాంగత్యము ఈ బుద్ధి యోగానికి ముఖ్యమైనటువంటి అంశాలు అని చెప్తూ ఉంటారు. అలాగే మరి ఆయన భక్తులు ఏ విధంగా అజ్ఞానము నుండి బయటపడతారు అనేటువంటి అంశాన్ని ఆ చతుశ్లోకాల్లోని చివరి శ్లోకంలో ఆయన తెలియచేస్తున్నారు. ఆయన ఈ విధంగా చెప్తున్నారు: తేషామేవానుకంపార్థం అహ మజ్ఞానజం తమః నాశ యామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఆయన చెప్తున్నారు, నేను వారి మీద కరుణ చూపడానికి, అంటే ఆ శుద్ధ భక్తులు మీద కరుణ చూపడానికి వారి హృదయాలలోనే ఉండి అజ్ఞానము వలన కలిగినటువంటి అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపచేస్తాను అని ఆయన ఎవరికి ఆ భగవద్ధామాన్ని, భగవంతుణ్ణి చేరుకునేటువంటి జ్ఞానాన్ని ఇస్తున్నాడు అనేటువంటి చెప్తున్నారు. ఎవరైతే ఆయనకు భక్తితో ఆయన్ని పూర్తిగా సంపూర్ణంగా అవగాహన చేసుకుని భక్తితో ఆయనని ధ్యానిస్తూ ఉంటుంటారో, సో అటువంటి వారికి ఆయన బుద్ధి యోగాన్ని కలగజేస్తున్నారు. ఆ బుద్ధి యోగం ద్వారా వారు ఆయన్ని నిరంతరము ధ్యానిస్తూ ఉండడం ద్వారా అప్పుడు ఆ అటువంటి భక్తులపైన ఆయన కరుణ చూపి ఆ వారి హృదయాలలోనే ఆయన ఉన్నటువంటి, ఆయన ఆ జీవుల యొక్క హృదయాలలో ఉండేటువంటి అజ్ఞానం ఏదైతే ఉందో, ఆ అజ్ఞానం వల్ల కలిగినటువంటి చీకటి, ఆ అంధకారం ఏదైతే ఉందో, ఆ అంధకారాన్ని తేజోవంతమైనటువంటి ఆ జ్ఞానము అనేటువంటి దీపం ద్వారా నశింపచేస్తాను అని తెలియచేస్తూ ఉన్నారు. ఇక ఆ విధంగా విన్న తర్వాత అర్జునుడు కృష్ణ భగవానులతో వారితో ఈ విధంగా అంటున్నాడు: అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం మాది దేవమజం విభుం ఆహుస్త్వమృషయ సర్వే దేవర్షి నారదస్తతా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో అర్జునుడు ఈ విధంగా పలుకుతున్నాడు. ఆయన ఆ విధంగా భగవంతుడి యొక్క లీలలను చెప్పిన తర్వాత ఆయన అర్థం చేసుకుని ఆయన యొక్క ఉత్తమమైనటువంటి ఆ జ్ఞానాన్ని చెప్పిన తర్వాత అర్జునుడు అవన్నీ విన్న తర్వాత ఈ విధంగా అంటున్నాడు: నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవే, నీవే ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాప్తకుడవు అని ఆ అర్జునుడు కృష్ణ భగవానుల వారితో చెప్తూ మరలా అంటున్నాడు. ఈ విషయాన్ని నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా నీ గురించినటువంటి ఈ సత్యాన్ని అంతకు ముందే ధృవపరిచారు. ఇప్పుడు ఆ విషయాన్ని స్వయంగా నీవు నాకు ప్రకటిస్తున్నావు కృష్ణ అని అర్జునుడు ఆ భగవాన్ని అర్థం చేసుకున్నటువంటి అంశాలని ఆ కృష్ణ భగవానుల వారితో వ్యక్తపరుస్తున్నాడు. ఆ విధంగా ఇంకా ఆయన అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఈ విధంగా అంటున్నాడు: ఓ కృష్ణ, ఓ యోగీశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను? నీవు చెప్పిన సత్యమంతా మేము అర్థం చేసుకున్నాను. అంతకుముందు దాన్ని ప్రామాణికమైనటువంటి ఋషులు గొప్పవారంతా కూడా ధృవపరిచారు. అదే విషయాన్ని స్వయంగా ఇప్పుడు నీవు చెబుతున్నావు, నీ యొక్క విభూతులు, దివ్య విభూతుల గురించి. మరి అటువంటి నిన్ను, ఓ యోగేశ్వరుడా, నిన్ను నిరంతరము మేము ఎలా స్మరించుకోవాలి, నిన్ను ఎలా తెలుసుకోవాలి?
ఓ దేవదేవా, నీవు ఏ ఏ స్వరూపాలలో ఉంటావు, అంటే నిన్ను మేము ఏ ఏ స్వరూపాలలో గుర్తించాలి అని ఇంకా అడుగుతున్నాడు. ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను అవతారములను మరలా విస్తారంగా వివరింపుము. సో కాబట్టి ఎందుకైనా ఏదైనా ఒక విషయం మనం పరిశోధించి తెలుసుకున్న దానికంటే కూడా ఎదుటివారు చెప్తూ తెలిసిన వారు, ప్రామాణికంగా తెలిసినటువంటి వారు చెప్తే మనకి ఈజీగా అవుతుంది. మన అంతకుముందు ఉన్నటువంటి అంశాలు ఉన్నాయనుకోండి, మన తాతలు ముత్తాతలు, వారి గురించి మనకి అది పూర్తిగా తెలిసినటువంటి వారు లేదా వారు అనుభవించినటువంటి వారు, వారే చెప్తే మనకు అర్థమవుతుంది. అందుకే ఇక్కడ అర్జునుడు కూడా అదే అడుగుతున్నాడు. ఇక్కడ ఆ భగవంతుడి యొక్క లీలలు ఆయన చెప్తేనే ఆయనకే తెలుసు కాబట్టి, ఆయనే దాన్ని అంతా అవగాహన చేసుకుని ఉన్నాడు కాబట్టి ఆయన్నే అడుగుతున్నాడు. ఏమని? నీ యొక్క దివ్య మహిమలను మరియు అవతారములను మరలా విస్తారంగా వివరింపుము. నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు. సో నీవు ఈ విధంగా చెప్తూ ఉన్నట్లయితే, నీ యొక్క లీలల గురించి వింటూ ఉన్నట్లయితే, వచనామృతం, నీ మాటల యొక్క అమృతం, ఆ భగవంతుడి యొక్క మాటలు ఎలా ఉన్నాయంటే అమృతంలాగా ఉన్నాయని చెప్తున్నారు. నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరడం లేదయ్యా కృష్ణ. కాబట్టి నీ ద్వారానే నీ యొక్క లీలలు, నీ యొక్క దివ్య విభూతులు, నీ ఐశ్వర్యాలు మేము వినాలేని ఉంది నాకు. కాబట్టి మరొక్కసారి నాకు తెలియచేయి కృష్ణ అని, ఆ జనార్దన అని ఆయన్ని వేడుకోవడం జరిగింది. దానికి ఇక మరలా కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు ఈ విధంగా. శ్రీ భగవానువాచ హంతతే కథ ఇష్యామి దివ్యా విహాత్మ విభూతయ ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్య మే. సో కృష్ణ భగవానుల వారు పలుకుతున్నారు ఈ విధంగా. ఓ అర్జున, సో యాక్చువల్గా ఇక్కడ ఓ కురు శ్రేష్ఠుడా అని సంబోధించడం జరిగింది. కురు శ్రేష్ఠ అని ఆయన్ని సంబోధించారు అర్జునుడిని. సో కాబట్టి కురు వంశంలోని ఓ శ్రేష్ఠుడైనటువంటి అర్జున, నా దివ్య వైభవములను గురించి అలాగే చెప్తాను. నీవు అడిగావు కదా, నేను చెప్తాను. నా విభూతులకు అంతం లేనందువల్ల, అంటే నా విభూతులు అనేకముగా ఉన్నాయి. ఆయన భాగవతంలో చెప్తూ ఉంటారు. ఆయన యొక్క అవతారాల గురించి లెక్కలేనన్ని అవతారాలు, లెక్కలేనన్ని నామాలు ఆయన స్వీకరించాను అని, అవన్నీ కూడా గుర్తుపెట్టుకునే విధంగా కాకుండా అనేకంగా ఉన్నాయని చెప్తారు. అదే విషయాన్ని ఇక్కడ కూడా చెప్తున్నారు ఆయన. నా విభూతులకు అంతం లేనందువల్ల ముఖ్యమైన వాటినే వివరిస్తాను, కొన్ని ముఖ్యమైనటువంటి అంశాలను సంక్షిప్తంగా నీకు చెప్తాను అని చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. అహమాత్మా గుడాకేశ సర్వభూతాశయస్థితః అహమాదిత్య మద్యం చ భూతానామంత ఏవ చ. ఓ అర్జున, అంటే ఇక్కడ అర్జున్ని వాస్తవానికి ఇక్కడ గుడాకేశ అంటే చీకటిని జయించినటువంటి వాడు, నిద్రని కూడా జయించిన వాడా అని మరలా సంబోధిస్తూ ఆయన్ని అంటున్నాడు ఇక్కడ. అంటే అర్జునుడి యొక్క గొప్పతనాన్ని కూడా ఆయనకు తెలియచేస్తున్నాడు ఇక్కడ. తెలియచేస్తూనే ఆ భగవంతుడి యొక్క విభూతులను వివరిస్తున్నాడు. సో ఓ గుడాకేశ అంటే అర్జున్ని, నేను సర్వభూతముల హృదయంలో కూర్చుని ఉన్న పరమాత్మను. సో అంతకుముందు కూడా అనుకున్నాం కదా మనము, ఆయన 3 విష్ణు రూపాలలో, మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువుగా ఆయన అందరి హృదయాలలోనూ పరమాత్ముడుగా ఆయన ఉన్నాను అని చెప్తూ ఉన్నారు. సో అదే అంటున్నారు ఇక్కడ, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను అని, నేనే సర్వ ప్రాణుల ఆది, మధ్యము, అంత్యము. అంటే ఆది అంటే ఉత్పత్తి, మధ్యం అంటే ఆ కొంతకాలం నిలిచి ఉండేటువంటి స్థితి, అలాగే ప్రళయం. సో అవన్నీ కూడా నేనే అని చెప్తున్నారు ఇక్కడ. సో అంటే ఆయన యొక్క ఆ భగవంతుడు యొక్క ఆ సృష్టికి ముందు ఆయనేని, ఆ తర్వాత ఉండేటువంటిది, ఆ తర్వాత ప్రళయం కూడా ఆయనేని ఈ శ్లోకం ద్వారా మనకి ఆయన తెలియచేస్తున్నారు. సో ఆ విధంగా తెలియచేస్తూ ఆయన అడిగిన దానికి ఇక ఆయన ఈ సృష్టిలో, ఈ విశ్వంలో ఏ ఏ రూపాలలో, ఏ ఏ విధాలుగా ఆయన వ్యాపించి ఉన్నాడు అని దాన్ని
ఆయన ఇక్కడ వివరిస్తున్నారు. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రానామహం శశి. నేను ఆదిత్యులలో విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, మరుత్తులనే దేవతలలో మరీచి అనే వాయువును, మరియు రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడను నేను అని ఆ కృష్ణ భగవానుల వారి యొక్క దివ్యమైనటువంటి విభూతులను గురించి ఆయన ఈ విశ్వంలో ఏ ఏ విధాలుగా ఉన్నాడు అనేటువంటి దాన్ని తెలియచేస్తున్నారు. సో ఇక్కడ నేను ఆదిత్యులలో విష్ణువుని అని చెప్తున్నారు. అంటే 12 ఆదిత్యులు ఉన్నారు అని చెప్తారు. వారిలో కృష్ణ భగవానులు అయినటువంటి ఆ విష్ణువు ప్రధానుడు అని చెప్తుంటారు. అలాగే ఆకాశంలో ప్రకాశించేటువంటి వాటిలో ప్రధానమైన వాడు సూర్యుడు, అదే చెప్తున్నారు. అలాగే ఆ అంతరిక్షంలో 50 రకాలైనటువంటి వాయువులు వీస్తూ ఉంటాయి అని చెప్తారు. వాటన్నిటినీ కూడా నియంత్రించేటువంటి దేవత మరీచి అంటారు. సో ఆ మరీచి అనే వాయువును ఆయన అని చెప్తున్నారు. అదేవిధంగా రాత్రివేళ ఆహ్లాదకరమైనటువంటి ఆ ప్రకాశాన్ని ఇచ్చేటువంటి చంద్రుడిని కూడా నేనే అని ఆ కృష్ణ భగవానులు వారు చెప్తున్నారు. ఇంకా చెప్తున్నాడు ఆయన, వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతన. సో వేదములలో నేను సామవేదమును అని చెప్తున్నారు. అలాగే దేవతలలో ముఖ్యుడైనటువంటి స్వర్గరాజు ఇంద్రుడు ఆయన అని చెప్తున్నారు. అలాగే ఇంద్రియములలో ఉన్నతమైనటువంటి మనసు ఆయన అని చెప్తున్నారు. అలాగే జీవులలో చైతన్యము చేతన అన్నారు. సో భూతానామస్మి చేతన అంటే ఆ జీవులలో ఉండేటువంటి ప్రాణము ఆయన అని తెలియచేస్తున్నారు. ఇక్కడ ఇంకా చెప్తున్నారు ఆయన, రుద్రాణం శంకరచాస్మి విత్తేషో యక్ష రక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరినామహం. సో ఆ సమస్త రుద్రులలో ఆయన శివుడు, ఆ శంకరుడు ఆయన అని చెప్తున్నారు. యక్ష రాక్షసులలో ధనానికి అధిపతిగా ఉండేటువంటి ఆ కుబేరుడు ఆయన అని చెప్తున్నారు. అలాగే ఆ వసువులలో అగ్ని ఆయన అని చెప్తున్నారు. మరియు పర్వతాలలో ఉన్నతమైనటువంటి మేరు పర్వతాన్ని ఆయన అని ఆయన యొక్క ఆ విభూతులను గురించి ఇంకా ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, పురోదసాం చ ముఖ్యమాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. సో ఆయన చెప్తున్నాడు, ఓ అర్జున, నేను పురోహితులలో బృహస్పతిని, సేనాపతులలో కార్తికేయుడను, మరియు జలాశయములలో నేను సముద్రమని నీవు తెలుసుకో అర్జున అని చెప్తున్నాడు. సో ఇంద్రలోకానికి అధిపతి లేదా ప్రధాన దేవత, ఆ స్వర్గ లోకాలలో ప్రధాన దేవత ఎవరు? ఇంద్రుడు. ఆ ఇంద్రుడి యొక్క పురోహితుడుగా ఉండేటువంటి వాడు బృహస్పతి. అంటే ఎలాగైతే ఇంద్రుడు, దేవతలలో ఇంద్రుడు ప్రధానుడుగా ఉంటాడో అలాగే ఆ పురోహితులలో బృహస్పతి ప్రధానుడు. అలాగే సేనాపతులలో ఆ శివ పార్వతుల కుమారుడైనటువంటి కార్తికేయుడు ఆయన ముఖ్యుడు. కాబట్టి సేనాపతులలో కార్తికేయుడు ఆయన అని చెప్తున్నారు. అలాగే జలాశయాలలో ఉన్నతమైనటువంటి సముద్రము ఆయన అని తెలుసుకోమంటున్నారు. ఇంకా చెప్తున్నారు, మహర్షీనాం భృగురహం గిరామస్మీకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరానాం హిమాలయః. ఆయన చెప్తున్నారు, మహర్షులలో నేను భృగు మహర్షిని,
దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపనామమును, స్థావరములలో ఆ స్థిరంగా ఉండేటువంటి వాటిలలో ఉన్నతమైనటువంటి హిమాలయములను నేను అని చెప్తూ ఉన్నారు. సో ఇక్కడ విశ్వము తొలి జీవుడు అయినటువంటి ఆ బ్రహ్మ నానా రకాలైనటువంటి జీవుల ఉత్పత్తి కొరకు పలువురు పుత్రులను ఆయన సృష్టించడం జరుగుతుంది అని చెప్తారు. అటువంటి పుత్రులలో భృగువు అనేటువంటి వాడు అత్యంత శక్తిమైనటువంటి ఋషి అని చెప్తున్నారు. కనుక ఆ ఋషిని ఆయన అని చెప్తున్నారు. అలాగే ఓంకారాన్ని మించినటువంటి ధ్వని ఏమీ లేదు కాబట్టి ఆ ఓంకారము ఆయన అని చెప్తున్నారు. అలాగే మనం జపం చేసేటువంటి వాటిలో నామము ఆయన అని చెప్తున్నారు. ఆ హరే కృష్ణ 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 హరే హరే అనేటువంటి ఆ నామాన్ని మనం జపిస్తూ ఉన్నట్లయితే ఆ భగవంతుడిని నిరంతరము జపిస్తూ ఉన్నారు. అలాగే స్థావరాలలో అత్యున్నతమైనటువంటి హిమాలయాలు ఆయన అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన అశ్వత్థ సర్వ వృక్షాణం దేవర్షిణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. సో అన్ని వృక్షములలో ఆయన అశ్వత్థ వృక్షము అంటే రావి చెట్టు ఆయన అని చెప్తున్నారు. దేవర్షులలో నారదుడు ఆయన అని చెప్తున్నారు. అలాగే గంధర్వులలో చిత్రరథుడు ఆయన అని చెప్తున్నారు. సిద్ధులలో ఆయన అత్యున్నతమైనటువంటి కపిల ముని ఆయన అని చెప్తున్నారు. సో ఇక్కడ ఆ అత్యంత ఎత్తు మరియు సుందరమైనటువంటి వృక్షాలలో అశ్వత్థ వృక్షము ఒకటి అని చెప్తారు. సో అది భారతదేశంలో దాన్ని మనము పవిత్రమైనటువంటి చెట్టుగాను దాన్ని పూజిస్తూ ఉంటుంటారు. సో అటువంటి ఆ వృక్షాన్ని ఆయన అని చెప్పారు. అలాగే దేవర్షులలో అతి ముఖ్యుడైనటువంటి నారదుడు అని చెప్తారు. అలాగే గాన గంధర్వులలో గాయకుడుగా చాలా మంచి గంధర్వ లోకంలో గాయకుడుగా భావించబడేటువంటి ఆ చిత్రరథుడు ఆయన అని చెప్తున్నారు. అలాగే సిద్ధ పురుషులలో దేవహుతి యొక్క పుత్రుడైనటువంటి ఆ కపిల ముని ఆయన అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ అశ్వములలో అమృతంతో పుట్టిన ఉచ్చైశ్రవమును నేను అని చెప్తున్నారు. అంటే ఆ అమృతం కోసం పాల సముద్రాన్ని చిలికినప్పుడు అమృతకానికి ముందు అనేక రకమైనటువంటి అంశాలు విషం వచ్చిందంటారు. దాంతోపాటు కొన్ని వచ్చినవి అని చెప్తారు. అలా వాటితో పాటుగా ముందుగా వచ్చినటువంటి వాటిలలో ఆ వచ్చినటువంటి అశ్వములు గుర్రాలలో ఉచ్చైశ్రవము అనేటువంటి గుర్రము ఆయన అని చెప్తున్నారు. అలాగే గజరాజులలో ఐరావతము ఆయన అని చెప్తున్నారు. అలాగే మానవులలో ఉత్తముడుగా భావించబడేటువంటి రాజు ఆ భగవంతుడి యొక్క ప్రతినిధే రాజు అని చెప్తాం మనం. సో కనుక ఆ రాజు కూడా ఆయనని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయుధా నామహం వజ్రం దేను నామస్మి కామదుక్ ప్రజన్నచ్చాస్మి కంతర్పః సర్పనామస్మి వాసుకి. ఆయుధములలో వజ్రాయుధము ఆయన అని చెప్తున్నారు. గోవులలో ఆ కామధేను అని చెప్పబడే సురభి ఆయన అని చెప్తున్నారు. అలాగే సంతాన ఉత్పత్తికి కారణమైనటువంటి ఆ ప్రేమ దేవత అయినటువంటి ఆ మన్మధుడు ఆయన అని చెప్తున్నారు. అలాగే ఆ సర్పములలో గొప్పది అయినటువంటి వాసుకి సర్పము ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన అనంతచాస్మి నాఘానాం వరుణో యాదసామహం పితృనాం మర్యామాచాస్మి యమః సంయమతామహం అని చెప్తున్నారు. అనేక పడగులు గల నాగులలో అనంతుడు ఆయన చెప్తున్నారు. అనంత నాగుడు ఆయన చెప్తున్నారు. ఇక్కడ అనంతచాస్మి నాఘానాం. సో కాబట్టి అనేక పడగలు కలిగినటువంటి నాగులలో అనంతుడు ఆయన అని చెప్తున్నారు. అలాగే జలవాసులలో ఆ వరుణ దేవతడు ఆయన అని చెప్తున్నారు. అలాగే
పితృదేవతలలో ఉత్తముడు అయినటువంటి ఆ అధిపతి అయినటువంటి ఆర్యముడు అనేటువంటి ఆయన అని చెప్తున్నారు. అలాగే నియమాలను అమలుపరిచే వారిలో యమధర్మరాజు ఆయన అని చెప్తున్నారు. యమ అని ఆయన చెప్తున్నారు. అంటే ఆ నియమాలను, ఆ శిక్షలను అమలుపరిచేటువంటి వారిలో, ఆ ధర్మబద్ధమైనటువంటి వాటికి ఆ నియమాలను అమలుపరిచేటువంటి వారిలో యమధర్మరాజు కూడా ఆయనే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ప్రహ్లాదచ్చాస్మి దైత్యానాం కాల కలయతామహం మృగానాం చ మృగేంద్రోహం వైనతేయచ్చ పక్షినాం. దైత్యుల దానవులలో అంటే రాక్షసులలో ఆయన భక్త ప్రహ్లాదుడు ఆయన అని చెప్తున్నారు. అన్నింటినీ నియంత్రించేటువంటి ఆ కాలము ఆయన అని చెప్తున్నారు. జంతువులలో జంతు రాజు అయినటువంటి సింహము ఆయన అని చెప్తున్నారు. అలాగే పక్షులలో పక్షి రాజు అయినటువంటి గరత్మంతుడు ఆయన అని చెప్తున్నారు. సో సాధారణంగా మనకి దితి అతిథి అనే ఇద్దరు అక్కా చెల్లెళ్ళు ఉంటారు అని చెప్తారు. ఆ అతిథి పుత్రులైనటువంటి వారు ఆదిత్యులు, ఇంతకుముందు చెప్పినటువంటి ఆదిత్యులుగా పిలువబడతారు. అలాగే దితి పుత్రులైనటువంటి వారు దైత్యులు, అంటే రాక్షసులు. ఆ ఆదిత్యులేమో దేవతాగణాలుగా ఉన్నవారని, అలాగే ఈ దైత్యులుగా పిలువబడేటువంటి దితి పుత్రులైనటువంటి వారు వీరేమో ఈ భగవంతుణ్ణి ఒప్పుకోకుండా ఉండేటువంటి రాక్షసులుగా ఉన్నారు అని చెప్తుంటారు. సో ఇక ఆయన అన్నింటినీ నియంత్రించేటువంటి వాటిలో కాలాన్ని మించినటువంటిది ఏదీ లేదు. కనుక అన్నింటినీ నియంత్రించగలిగేటువంటి, అన్నింటినీ అణచివేయగలిగేటువంటి ఆ కాలము ఆయన అని చెప్తున్నారు. జంతువుల యొక్క రాజు అయినటువంటి సింహము ఆయన అని చెప్తున్నారు. పక్షులలో గరత్మంతుడు ఆయన అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, పవన పవతామస్మి రామ శస్త్రభృతామహం జుషాణాం మకరచ్చాస్మి శ్రోతసామస్మి జహనవి. పవిత్రం చేసే వాటిలో వాయువు ఆయన అని చెప్తున్నారు. అన్నిటినీ కూడా పవిత్రం చేయగలిగేటువంటిది ఆ వాయువు అని చెప్తారు. అది ఆయన అని చెప్తున్నారు. ఆయుధదారులలో, ఆయుధం ధరించినటువంటి వారిలో గొప్పవాడైనటువంటి ఆ శ్రీరామచంద్రుడు ఆయన అని చెప్తున్నారు. జలచరాలలో ఆయన ముసలి అని చెప్తున్నారు. ప్రవహించేటువంటి నదులలో పవిత్రమైనటువంటి గంగా నది ఆయన అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను నేనే, వాదించే వాళ్ళలో వాదాన్ని కూడా నేనే అని ఇక ఆ భగవంతుడి యొక్క చెప్తున్నారు. అలాగే అక్షరాలలో ప్రారంభాక్షరమైనటువంటి అకారాన్ని ఆయన అని చెప్తున్నారు. అలాగే ఆ సమాసాలలో ద్వంద్వ సమాసము ఆయన అని చెప్తున్నారు. నాశనము లేని కాలము ఆయన అని చెప్తున్నారు. నలుదిక్కులు ముఖాలు కలిగినటువంటి బ్రహ్మ కూడా ఆయన అని చెప్తున్నారు. అదేవిధంగా సర్వాన్ని హరించే మృత్యువు ఆయన అని చెప్తున్నారు. కలగబోయే వస్తువులకు మూలము ఆయన అని చెప్తున్నారు. స్త్రీలలో ఉండే కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు అనేవి ఆయనే అని చెప్తున్నారు. స్త్రీలలో ఉండేటువంటి వారికి ఆ గొప్ప అయినటువంటి ఆ కీర్తి ఏదైతే ఉందో అది ఆయన అని చెప్తున్నారు. ఏంటి? ఆ స్త్రీలలో ఉండేటువంటి కీర్తి, సంపద, వాక్కు, మంచి మాట్లాడే, అలాగే జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు అనేవి వారికి ఉండేటువంటి గుణాలు అని చెప్తారు. అవి ఆయనే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, నేను సామవేద గానాలలో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని అని చెప్తున్నారు. మాసాలలో ఆహ్లాదకరంగా ఉండే మార్గశిర మాసము ఆయన అని చెప్తున్నారు. అదేవిధంగా ఋతువులలో కూడా వసంత ఋతువు, మంచి ఆహ్లాదకరమైనటువంటి వాతావరణాన్ని, వృక్షాలన్నీ కూడా పులకించి చిగురించేటువంటి వసంతకాలము ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మోసగాళ్లలో జూదాన్ని నేను, తేజోవంతులలో తేజస్సును నేను, విజేతలలో విజయాన్ని ఆయనే అని చెప్తున్నారు. కృషి చేసేటువంటి వాళ్ళు ఆ కృషి కూడా ఆయనే చెప్తున్నారు. బలవంతులలో ఉండే బలాన్ని నేను అని చెప్తూ ఆయన
ఆయన యొక్క దివ్యమైనటువంటి విభూతుల గురించి, ఆయన ఏ ఏ రూపాలలో ఎక్కడెక్కడ ఎలా ఎలా ఉన్నారు అనేటువంటి వాటిలో కొన్నింటిని ఈ విధంగా మనకు తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనామప్యహం వ్యాసః కవినాముషన కవిః. యాదవులలో వాసుదేవుణ్ణి ఆయన అని చెప్తున్నారు, పాండవులలో అర్జున్ని నేను, మునులలో వ్యాసముని ఆయన అని చెప్తున్నారు. అలాగే సూక్ష్మ బుద్ధి కలిగినటువంటి వారిలో ఆ రాక్షస గురువు అయినటువంటి ఆ శుక్రాచార్యుడు ఆయన అని, ఎందుకంటే ఆయన చాలా మంచి ఉన్నతమైనటువంటి సూక్ష్మ బుద్ధి కలిగినటువంటి వాడు ఆయన, ఆయనని చెప్తున్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, దండో యతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. సో ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను. ధర్మానికి విరుద్ధంగా జరిగినప్పుడు, ఆ ధర్మాన్ని అణిచివేసేటువంటి మార్గాలు వచ్చినప్పుడు దానికి వేయబడేటువంటి శిక్ష ఆయన అని చెప్తున్నారు. విజయం కోరుకునేటువంటి వారిలో ఆ విజయానికి కావలసినటువంటి వ్యూహము ఆయన అని చెప్తున్నారు. రహస్యములలో మౌనము ఆయన అని చెప్తున్నారు. మౌనంగా ఉండడం కూడా ఒక రహస్యం కదా. సో కాబట్టి ఆ రహస్యములలో మౌనము ఆయన అని చెప్తున్నారు. వివేకవంతులలో ఆ జ్ఞానము ఆ భగవంతుడి యొక్క రూపము అని, ఆ విభూతి అని చెప్తూ తెలియచేస్తున్నారు ఆయన. ఇంకా చెప్తున్నారు, యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం. సో అన్ని జీవుల ఉత్పత్తికి కారణమైనటువంటి ఆ బీజం ఏదైతే ఉందో ఆ బీజము ఆయన అని చెప్తున్నారు. కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు. సో ఆ కదిలే చర అచర జీవులు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఆయన ద్వారానే ఉనికిలోకి వస్తూ ఉన్నాయి. ఆయనే బీజ ప్రదాత అని చెప్పడం జరుగుతుంది. సో మనము బ్రహ్మ పితామహుడుగా చెప్తే ప్రపితామహుడుగా ఆ భగవంతుణ్ణి చెప్పుకోవచ్చు. బ్రహ్మ తాత అనుకున్నట్లయితే ముత్తాత అవుతారు. సో ఆ విధంగా ఆయన చెప్తున్నారు. ఇంకా నాం తోస్తి మమ దివ్యానాం విభూతీనాం పరం తప ఏష తుద్ధేశత ప్రోక్తో విభూతేర్విస్తరో మయా. ఓ శత్రుంజయుడా, పరంతప అంటే శత్రువులను తపింపచేసేటువంటి వాడా, నా దివ్య రూపములకు అంతం లేదు. నేను నీతో చెప్పినది అంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే. నేను ఏవైతే నా యొక్క ఇవన్నీ చెప్పానో, నా యొక్క రూపాల గురించి నీవు అడిగినటువంటి ఎలా స్మరించాలి, ఎలా నిన్ను గుర్తించుకోవాలి, ఏ ఏ రూపాలలో నిన్ను చూడాలి అని అడిగావు కదా. సో దానికి నా యొక్క ఈ అనంతమైనటువంటి నా దివ్య రూపాలు అవి ఉన్నాయి. అందులో నేను నీకు ఇప్పుడు ఏదైతే చెప్పానో అవన్నీ కూడా జస్ట్ ఒక ఇండెక్స్, సూచిక మాత్రమే. ఒక మహాగ్రంథము లేదా పెద్ద పుస్తకము ఉంటే ముందుగా సూచిక ఉంటుంది మనకి, ఏమేమి అంశాలు ఉన్నాయి. సో ఆ విధంగా ఆయన యొక్క అనంతంగా ఉండే అంతం లేనటువంటి ఆయన యొక్క విభూతులకు ఈ చెప్పినటువంటివన్నీ కూడా ఒక సూచిక మాత్రమే అని ఆయన తెలియచేస్తున్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, యద్యత్ విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్ తత్ దేవా వగచ్చత్వం మమ తేజోష సంభవం.
ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశము నుండి ఉద్భవించినవని తెలుసుకో అర్జున అని చెప్పేసి ఆయన యొక్క ఆ విభూతుల గురించి ఆ విధంగా చెప్తున్నారు. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలిగినవి సమస్త సృష్టులు కేవలము ఆ భగవంతుడి యొక్క తేజస్సులోని ఒక అంశము నుండే ఇవన్నీ కూడా ఉద్భవించినవి అని తెలుసుకోమని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? ఈ అంతా ఎందుకయ్యా అర్జున? ఈ వివరణ అంతా అవసరం లేదు, ఈ జ్ఞానం ఇవన్నీ కూడా అవసరం ఏమున్నది? కేవలము నా ఒక్క అంశం మాత్రము చేతనే నేను ఈ విశ్వమంతా వ్యాపించి ఉన్నాను అని ఆ కృష్ణ భగవానుల వారు ఆయన యొక్క దివ్యమైనటువంటి విభూతులను ఆయన తెలియచేస్తూ చివరికి ఆయన చెప్తున్నారు, ఒకే ఒక అంశ చేతే నేను విశ్వమంతా వ్యాపించి ఉన్నాను అర్జున, అది తెలుసుకో అర్జున అని చెప్పేసి చెప్తూ ఉన్నారు. రేపటి రోజు ఆ భగవంతుడి యొక్క విశ్వరూప సందర్శనం, ఇప్పటి వరకు కూడా సాధారణంగా మనం చెప్పే అధ్యాయాలన్నీ కూడా యోగాలు అని చెప్తాము. రేపటిది దర్శనం, ఆయన్ని ఎలా వస్తాము అనేటువంటి దాన్ని రేపటి తెలుసుకోబోతున్నాము. సో సాధారణంగా భగవంతునితో ఆ భక్తి పూర్ణత్వం ద్వారా ఏ విధంగా ఆయన్ని తెలుసుకోవచ్చు అనేటువంటి అంశాన్ని తెలియచేశారు. ఇక్కడ శ్రీకృష్ణ భగవానుని యొక్క ప్రభావశీలమైనటువంటి శక్తి నుండే సంపూర్ణుడైనటువంటి సూర్యుడైనా కూడా తన శక్తిని పొందుతున్నాడు ఆ భగవంతుడి నుంచి అని తెలుసుకుంటున్నాం. సో కాబట్టి శ్రీకృష్ణుని యొక్క ఆ భగవంతుడి యొక్క అంశచేతనే సమస్త ప్రపంచము పోషింపబడుతుంది. మనకంతా కూడా ఇవంతా వస్తున్నాయి, వెలుతురు ఇవంతా కూడా ఉనికిలోకి వస్తున్నాయి అంటే సూర్యుడు. సో ఆ సూర్యుడి శక్తిని ఎక్కడి నుంచి పొందుతున్నాడంటే ఆ భగవంతుడు. సో అందుకే శ్రీకృష్ణ భగవానుడు పూజనీయుడు అని చెప్తారు. సో ఈ విధంగా ఈ 10వ అధ్యాయము ఆ భగవద్ విభూతి, ఆ భగవంతుడి యొక్క విభూతులు, ఆ భగవంతుని యొక్క ఐశ్వర్యాలు అనేటువంటి ఈ అధ్యాయము ముగించబడింది.